편. 빨리 씻으세요. 됐고. 이거 봐요. 짱. 자, 엄청 뜨거워요, 맞죠? 그러니까 주의해야 돼요. 그래서 우리 이 어린애들은 뭐 해야지. 주의해야 돼요. 부모님께 해야지. 자, 일단 열어볼까요? 맛있겠다, 코코 드세요, 자기 거. 자요. 보여드리겠습니다. 과연? 열어볼까요? 뜨거워요. 진짜 맛있게 생겼어요. 섞어봐요, 빨리. 볶읍시다. 아 근데 매콤함이 와. 매콤하게 죽일 것 같은데요? 매콤함이. 먹방이니까 그래도 맵게 해야 되지 않을까요? 그래도 엄청 매울 것 같아요. 걱정. 냄새가 진짜 와. 냄새가 이것 좀 진짜 와. 고소하네. 맵습니다. 근데 제 먼저 화면에는요 별로 안 매워 보이지만 진짜 먼저 드세요. 제대로 보면 진짜 나도 이거 벗어. 매워요. 잠시만요. 내가 먹어볼게. 네, 잠시만요. 제가 소스를 한번 여쭤에 흘린 걸 한번 먹어볼게요. 너무 많이 먹었나? 여러분 먹고 싶죠? 먹고 싶죠? 이제 먹어볼게요. 그럼 사보세요. 완전 매워요. 뜨거. 자 얼굴 공기. 잠시만요. 여러분 핵 매워요. 엄청난 사고. 잠시만 징전 좀 하고 오겠습니다. 네, 죄송해요. 씻어 먹어볼게. 소정 먹어볼래? 씻어서. 지금 씻어 먹고 있는데요. 안 보이시죠? 네, 진짜 죄송하지만 화끈해요. 지금 자, 이거 보세요. 기용민님이 자고 있다가 일어나셨는데 자 여기 이거 보세요. 진짜. 지금 루비님이랑 같이 자가지고 자자자. 촬영을 교민님. 먹어보세요. 안 돼요. 여기서 제가 먹어볼게요. 어떡해! 배웁니다. 신경 쓰지 먹고 싶은데 맵지? 식었는데 진짜 매워. 식어도. 기호님이 자는 모습. 자는 모습 아니에요. 누워있는 모습인데. 안녕하세요. 장미씨. 자, 일단. 팽봤어. 아, 뜨거워. 저희가 매울까봐 물을 왕창 들고 왔습니다. 아니, 이게. 먹어도 돼. 아니, 지금 진짜 맵거든요. 근데 맛있네. 근데 이거 살짝. 근데 사보시는 게 식어먹으면요. 일단 사보시는 게 먼저예요. 씻어 먹으면 그래도 좀 괜찮은데요. 진짜 참. 지금 나 물 묻혔네요. 잠시만. 이번 카메라에서 잠시. 우리가 이렇게. 잠시만요. 네. 네. 지금 여기 안방을 와서 저희가 지금 밥을 먹어야 되는데 떡볶이를 먹고 있습니다. 저도 좀 해서 먹어보도록 하겠습니다. 아니 이제 밥 먹어야 되는데 어떡해? 그러니까 우리 그럼 촬영 마칠게요. 안녕. 먹고 싶지만 루비 대신 저가 인사할게요. 그럼 다음 시간에 만나요. 바이.